강아지 폭력 현장. 야, 너 미니언의 심장을 뜯고 있어. 보리야, 무서워. 보리야, 이상해? 소리가? 낯설어? 기분이 뭐여여여여. 오구, 낯설어져 언니 무릎에서. 꼬리꼬리꼬리꼬리꼬리. 궁금하구나. 언니 갤럭시 탭 새로 사게 다 부셔버려. 야, 필름도 안 붙였는데. 내 입 인형 다 깨물고 있어, 녀석이. 평화로운 음악이랬는데. 개뿔. 보리 아가씨, 미니언의 심장을 뜯고 계십니다. 지킬의 나이트급일세.